내가 내려갈게. 내려오면 지금 이렇게 가지고 이제 딱 파란지가. 뭐라고? 오르골 한 마리 내고. 카메라 놓으러.
밀치도 자랑하고 싶어 좋아하는데 죽겠다고. 줄도 밀치 먹으니까 밀치 못 먹겠다. 아 진짜 나 밀치 진짜 좋아하는데. 밀치 맛있어. 아 줄도 맛있네. 일식할 수 없는 용기라는데? 신입방 요구만 하면 됩니다. 작업실. 어린이날 교육자는 반드시 보호자와 함께 이용해 주시기 바랍니다. 둘째, 모빙워크 이용 중 걷거나 뛰는 것은 위험하므로 노란색 안전선 안쪽에 서서 손잡이를 잡고 이용해 주시기 바랍니다. 근데 이거 떠서 다른 거 찍는다.
봐. 좀 하면 될 것 같다. 음. 됐어?